ก็จะต้องหยุดกั๋นพ่อง ปี้น้องตังหลาย ตุ๊ลุงขอย้ำอันเก่านั้นว่า มีความจ๋ำเป๋นเป๋นอย่างยิ่ง ตี้คนเฮาจะต้องมีคุณธรรมประจ๋ำตั๋ว บ่ว่าคนนั้นจะเป๋นใผ บ่ใจ้ว่านับอยู่นับกิ๋น จะเป๋นป้อเป๋นแม่ ต้องมีคุณธรรมของป้อของแม่ เปื้อลูกเปื้อเต้า เพราะลูกคือดวงใจ๋ของป้อของแม่ ถ้าเฮาบ่มีคุณธรรม ลูกก็จะได้ข้อมูลตี้เฮาทำตี้บ่ดี จะได้ฮับสิ่งบ่ดีนั้นไป สืบเจื๊อสืบสายไปเถิงหลานเถิงเหลน ถ้าได้ฮับข้อมูลตี้ถูกต้อง ลูกก็จะเป๋นคนดีสืบเถิงหลานเถิงเหลน อย่างตี้เฮาทำมานี้ อาจจะได้เจื๊อป้อพ่อง เจื๊อแม่พ่อง ตี้เฮาได้ยินกำคนบ่าเก่าเปิ้นว่า บ่านายเจื๊อป้อ อี่นายเจื๊อแม่ เจื๊อจาใด เจื๊อลุกขวาย เจื๊อขี้คร้าน เจื๊อแอ่วดี เจื๊อเล่นก๋านพนัน เจื๊อกิ๋นเหล้าอย่างป้อ สะปะสะปืน เพราะฉะนั้น ในฐานะตี้เฮาเป๋นป้อเป๋นแม่ จะต้องหื้อข้อมูลตี้ถูกต้องกับลูก ต้องมีคุณธรรมของป้อของแม่ไว้ใจ๊ ลูกก็เช่นเดียวกั๋น จะต้องมีคุณธรรมของลูก เพราะลูกเป๋นดวงต๋าของป้อของแม่ เป๋นดวงใจ๋ของป้อของแม่ เมื่อบ่กี่วันนี้ ได้ยินวิทยุเปิ้นลงว่า ครูแขวนคอต๋าย ครูตี้สอนนักเรียนนี่นะ แขวนคอต๋าย เพราะว่ามีลูกสองคน ต๋ายเพราะลูกตึงสอง เพราะว่าหัวใจ๋ของป้อของครูคนนั้นแตกสลาย นั้นก็คือลูกป้อจาย เอาเปื้อนตี้บ่ดีมาอยู่ตวย ตำรวจจับได้ยาบ้า ซึ่งจะปฏิเสธบ่ได้ เพราะได้ในห้องนอน เมื่อลูกป้อจายถูกจับ ครูเปิ้นก็ขอร้องกับตำรวจ เปิ้นว่าบ่ได้ เพราะหลักฐานอยู่ในห้องเต๋มตี้เต๋ม 100% แล้ว ไปตึงแม่ตึงน้อง ไปผ่ออ้าย ถูกเปิ้นใส่กระแจมือ ทั้งๆ ตี้ป้อก็ฮู้ แม่ก็ฮู้ว่านิสัยของลูกเป๋นคนเจื้อใด แล้วเอาคนบ่ดีมาอยู่ตวย น้องสาวหันอ้ายถูกกระแจมือ เวทนาสงสาร หนีเตลิดเปิดเปิงไปอยู่ตี้ไหนบ่ฮู้ พร้อมกั๋นนั้นลูกสองคนตึงแม่ญิงตึงป้อจาย บ่อยู่กับบ้าน ลูกป้อจายก็ไปถูกห้องขังเหียก่อน ยังบ่ถูกพอกเตื้อ ยังบ่ตัดสินเตื้อ ลูกแม่ญิงก็หนีไปไหนบ่ฮู้ หัวใจ๋แตกสลาย ต๋าสองแก่นมืดมิดไปเหียแล้ว ดวงใจ๋ของป้อ ดวงต๋าของป้อ ครูคนนั้น ลูกหายไปพร้อมกั๋นตึงสองคน ทั้งๆ ตี้ยังบ่ต๋ายเตื้อ ไปไหนบ่ฮู้ ก็เลยน้อยอกหมองใจ๋ เอาเจื้อกมัดคอตั๋วเก่าต๋าย ละลูกละเมีย เพราะว่าลูกเป๋นดวงใจ๋ของป้อของแม่ ดวงต๋าของป้อของแม่ ถ้าดวงใจ๋แตกสลาย ดวงต๋าแตกสลายแล้วก็พลอยเสียใจ๋ไปเสียอี้ อันนี้ตุ๊ลุงได้เอาธรรมะในตางพระพุทธศาสนา มาเสนอกู้เจ๊ากู้เจ๊า เปื้อจะหื้อพุทธบริษัทเฮาตังหลาย ได้เอาคุณธรรมไว้ประดับจิตประดับใจ๋ ป้อก็พยายามทำคุณงามความดีมาทุกอย่าง เปื้อตั๋วเอง เปื้อครอบครัว เปื้อลูก เปื้อเต้า เปื้อลูก เปื้อเมีย หันว่าความดีตี้ทำมามันดับวูบไปเพราะลูก ก็เลยตัดสินใจ๋ ลูกทำหื้อป้อต๋าย อันนี้เป๋นคุณธรรมด่วนตัดสิน ถ้าครูคนนั้น ปฏิบัติต๋ามหลักธรรมพุทธศาสนา ก็จะบ่ต๋ายเตื้อ เพราะตัดสินใจ๋เวยลงไป มันความดีมันดับวูบไปเหียพร้อมกั๋น ตึงลูกแม่ญิง ตึงลูกป้อจาย อันนี้แหละต้านผู้ฟังตี้ฮัก ตี้เคารพ ตี้นับถือตังหลาย มีความจ๋ำเป๋นเป๋นอย่างยิ่ง ตี้เฮาจะต้องมีคุณธรรมไว้ เตื๋อนอกเตื๋อนใจ๋ ตึงผัว ตึงเมีย ตึงลูก ตึงป้อ ตึงแม่ ตึงวงศาคณาญาติตึงหมด วันนี้จะได้นำเอาธรรมตี้เกยเล่ามา ยังบ่หมดบ่เสี้ยงเตื้อ มาอธิบายหื้อต้านตังหลายได้ฟัง นำไปปฏิบัติ ในจริยธรรมสำหรับป้อบ้านแม่บ้าน ตี้ได้เล่ามา 10 ข้อด้วยกั๋น ยังบ่หมดเตื้อ ตุ๊ลุงจะได้เริ่มตั้งแต่เดือนสิงหานี้เป๋นต้นไปว่า คุณธรรม จริยธรรมของป้อบ้านแม่บ้าน 10 ข้อเนี่ย มีอะหยังพ่อง ถ้าใผตอบได้ตึง 10 ข้อ ตางจุดปฏิบัติก๋านวิทยุชุมชน มูลนิธิบุญญาภรณ์ จะหื้อรางวัลเป๋นก๋ำลังใจ๋ รางวัลตี้ว่านั้นเป๋นฮูป เป๋นฮูปของตุ๊ลุง ติดกรอบเรียบร้อย ใผได้ตึง 10 ข้อนั้น จะได้มอบฮูปหื้อในสายแรกตี้สุด มีหยังพ่อง ถ้ามันจบแล้ว ตุ๊ลุงจะได้มอบรูปตี้เป๋นตุ๊เจ้าหนุ่มๆ อยู่ เอาไปไว้กับบ้านกับจอง จะเริ่มตั้งแต่เดือนสิงหานี้เป๋นต้นไป เพราะว่าเป๋นเดือนแม่ของชาติ ข้อหนึ่ง ตุ๊ลุงได้บอกไปว่า ไฟในจะไปนำออก ข้อตี้สองว่าไฟนอกจะไปนำเข้า ได้แค่นี้ก็ปอใจ๋ละ ข้อตี้สาม ฮู้จักตอบแทนแก่ผู้ตี้เกยให้หรือฮู้จักให้ อันนี้นะ ถ้าตอบได้นะ ข้อตี้สี่ อย่าให้แก่คนตี้ไม่ควรให้ ตี้ตุ๊ลุงอธิบายมาเป๋นข้อเป๋นข้อ ข้อตี้ห้า ฮู้จักช่วยเหลือทั้งฝ่ายป้อผัวแม่ผัว และสามีภรรยาด้วย ป้อเมียแม่เมีย กับภรรยาด้วย นั่นหมายความว่า ฮู้จักช่วยเหลือฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย ตี้อี้ก็ปอใจ๋ละ ข้อตี้หก ไม่นั่งเฉยเมื่อป้อผัวแม่ผัว ป้อเมียแม่เมียทำงาน ตี้อี้ก็ปอใจ๋ละ บ่นั่งเฉย เวลาเปิ้นมีก๋านมีงาน จ้วยเปิ้น ฝ่ายป้อจายก็จ้วยป้อเมียแม่เมีย ฝ่ายแม่ญิงก็จ้วยป้อผัวแม่ผัว ต๋ามก๋ำลังตี้เฮาทำได้ บ่ว่าจะเป๋นจ้วยเหลือหยัง ตี้เปิ้นมีงาน อู้จ๋าต้อนฮับแขกจ้วยเปิ้นก็ได้ เปิ้นมีก๋านมีงาน ตั้งแต่ทำอาหารก๋านกิ๋นเป๋นต้นไป เปิ้นทำมาก๊าขาย ป้อผัวแม่ผัว ป้อเมียแม่เมีย เปิ้นมีงานก๊าขาย ป้อจายก็จ้วยป้อเมียแม่เมีย แม่ญิงก็จ้วยป้อผัวแม่ผัว เป๋นต้น ฮู้จักจ้วยเหลือ ไม่นั่งเฉย เมื่อเปิ้นมีงาน ข้อตี้เจ็ดนี้บอกว่าไม่บริโภคก่อนป้อผัวแม่ผัว ป้อเมียแม่เมีย คือบ่กิ๋นก่อนซ่อนลูน ดังได้อธิบายไปแล้ว ข้อตี้เจ็ดเมื่อตะวา ข้อตี้แปดนี้เปิ้นบอกว่า ตื่นก่อนนอนทีหลัง คือเปิ้นนอนแล้วหมดแล้ว เฮาเจ้นจะนอน เวลาเจ๊าตื่นก่อนป้อผัวแม่ผัว ป้อเมียแม่เมีย ตื่นก่อนนอนทีหลัง แต่อี้ก็ปอใจ๋ละ ข้อตี้แปดนี่นะ ตื่นก่อนนอนทีหลัง และก็ฮู้จักปรนนิบัติครอบครัวให้เหมาะสม อันนี้ตังป๋ายมันนะ ตื่นก่อนนอนหลัง และปรนนิบัติครอบครัวต๋ามความเหมาะสม อย่าไปหื้อมันเกินล้ำไป จะไปหื้อมันหย่อนล้ำไป ถ้าแม่ญิงทำได้จาอี้นะ ตื่นก่อนป้อผัวแม่ผัวกับผัวตวย นอนหลังเปิ้น หื้อเปิ้นนอนแล้วเฮาก้อยดับไฟ ดับฟืนดับไฟก็นอนตี้หลังสามี นอนตี้หลังป้อผัวแม่ผัว นอนตี้หลังป้อเมียแม่เมีย อันนี้ถูกต้องต๋ามทำนองคองธรรม บ่าเดี่ยวนี้ป้อผัวแม่ผัวบ่ลุกละ ลูกญิงลูกสะใภ้บางคนยังบ่ลุกเตื้อ อันนี้เป๋นต้น ลูกเขยบางคนยังบ่ลุกเตื้อ ป้อเมียแม่เมียบ่ลุกกั๋นแล้ว อันนี้หมายความว่าอยู่ในครอบครัวเดียวกั๋น อยู่ในครอบครัวเดียวกั๋น บ่ใจ้อยู่คนละบ้าน ฮัลโหล ครับ เออ กำเดียวกั๋นก่ะ เออ ยินดีเน่อ บ้านใต้บ้านไหน เออ โอ้ อันก่ะ ครับ ครับ ยินดีเน่อ ครับ ครับ โอ้ บ้านศาลานี่เน่อ น้ำท่วมแล้วเน่อ ลุกเน่อ จ้วยกั๋นเน่อ บ้านศาลานี่นะ เอาหมดอะเนาะ จ้วยประกาศลุกโวยๆ เน่อ ละรอจ๊าบ่ได้ละ น้ำแพะเข้าบ้านละเน่อ เกิบใผเกิบมันเน่อ จะได้แบ่งเกิบกั๋นแหมเมาะ ลุกเน่อ บ้านศาลานี่นะ บ่ว่าป้อผัวแม่ผัว ป้อเมียแม่เมีย ลูกจายลูกเขย ลุกเน่อ น้ำมาแล้ว น้ำป่ามาแล้วเน่อ โอ้ ยินดีเน่อ โทรศัพท์มาบอกเน่อตุ๊ลุง เออ จับกั๋นปอดีอะเนาะ เปิ้นบอกว่าตื่นก่อนนอนทีหลัง รู้จักปรนนิบัติครอบครัวให้เหมาะสม คือในบ้านในจองนั้นอยู่เฮือนเดียวกั๋น ครอบครัวเดียวกั๋น ไปเมาฟังวิทยุตุ๊ลุงบ่ได้เน่อ น้ำเข้าบ้านเข้าจองแล้ว ตังบ้านใต้เน่อ บ้านเหนือบ่ลุกเตื้อก็ได้ หื้อฮู้จักปรนนิบัติครอบครัว แต่ก่อนนี่เปิ้นสอนกั๋นแต๊สอนกั๋นว่าตุ๊ลุงไปหันละ ได้อยู่กับบ้านกับจอง อยู่กับป้อกับแม่ละ ผ้าผ่อนต้อนสบายนี่นะ เปิ้นเอาไว้เปาะใผเปาะมัน คือไว้ส่วนใผส่วนมัน ของป้อนี่เปิ้นเอาไว้ติ้ง ของแม่นี่เปิ้นเอาไว้ติ้ง สูมากับปี้น้องเอาอาเต๊อะ เปิ้นจะมีซ้าของใผของมันนะ เปิ้นฮ้องว่าซ้าสิ้น ขอโต้ษเต๊อะ อู้กำต่ำไปหน้อย ก็มันแต๊ เปิ้นตึงมีซ้าสิ้นของเปิ้น ซ้าเตียวก็มีติ้ง เปิ้นบ่เอาของป้อจายแม่ญิงมาเปาะกั๋น กำว่าเปาะนี่ก็มารวมกั๋นนั่นน่ะ อยู่คนตี้คนตาง ถ้าบ้านใดจองใดสามารถทำเจื้ออี้ได้นะ มันจะมีความสุข เตวบุตรเตวดาจะได้ฮักษา เคารพยำเกรงซึ่งกั๋นและกั๋น บ่าเดี่ยวนี้ถ้ามันจะบ่เป๋นอย่างอั้น เอารวมตั๋วกั๋น ทำบ้านทำจองหื้อมีความสุข หื้อมีประโยชน์ ทำครอบครัวให้เหมาะสม อย่าไปเกินฐานะของตั๋วล้ำไป ถ้าเกินฐานะของตั๋วล้ำไป มันจะอิดมะลุน คือหมายความว่าของใจ๊ไม้สอยนี่ บ่าเดี่ยวนี้ถ้าจะเป๋นอย่างอั้น เพราะตุ๊ลุงบ่ได้หันในบ้านในจองมาอยู่วัดเมินแล้ว เอามารวมกั๋น ลาบ่ลาก็ห้องใผเป๋นห้องใผบ่ฮู้ ป้อจายเอาของแม่ญิงมาใส่ก็มี แม่ญิงเอาของป้อจายมาใส่ก็มี มีนิทานเล่าหลายเรื่องแล้ว มันผิด นึกว่าผ้าสโลงบ่ใจ้สักกำ เป๋นของแม่ญิงไปหายแซบ หมู่นี้เป๋นต้น แต่ก่อนนี่เปิ้นนุ่ง ป้อจายนุ่งผ้าสโลง ผ้าบ้วง เปิ้นว่า เออ มันเอาไปรวมกั๋น ไปแผวเกิ่งตางก๋างตางก้มผ่อ บ่ใจ้ผ้าบ้วง บ่ใจ้ผ้าสะโลงสักกำ เอาของแม่ละอ่อนมานุ่งหายแสบ เพราะมันว่ามันบ่จัดแจ๋งเป๋นตี้เป๋นตาง ของใผเป๋นของใผบ่ฮู้ หมู่นี้เป๋นต้น หื้อมันเหมาะสมต๋ามฐานะของตั๋ว จะไปเอาของแปงล้ำไปมาใจ๊ เวลามันหลุมันเสีย มันมีของสามอย่าง ของแปงตี้สุด ของมอกปานก๋าง และของตี้ถูก จะไปเอาเกินฐานะของตั๋ว มีเงินปอหายปอดีก็มอกปานก๋าง มีเงินบ่นักก็เอาของถูก มีนักล้ำไป ใจ๊จ่ายบ่เสี้ยงก็เอาของแปง อย่าไปเลื่อนฐานะของตั๋วหื้อมันเกินล้ำไป คนบ่าเดี่ยวนี้ใจ๋มันบ่สูงไปเหียแล้ว คนบ่าเดี่ยวนี้ใจ๋ต่ำ เปิ้นใจ๊ของแปงแตนตี้ไปหันแล้ว จะได้อวดได้อ้างเปิ้น ซ้ำไปผ่อในตางลบในตางฮ้ายไปเหีย ว่าเปิ้นเอ็นเปิ้นหยังสะปะสะปืนไปเหีย ใผบ่ยินดีกับใผ คนเฮาบ่าเดี่ยวนี้นะ เพราะบ่ได้ฝึกนิสัยใจ๋คอมา แต่ออดแต่อ้อนแต่เดิมแต่ทีมา แตนตี้จะยินดียินบานกับเปิ้น เกิดเป๋นอิจฉาต๋าร้อนไปเหีย เพราะฉะนั้นอยากจะปลุกระดมคนเฮานี้ หื้อมีใจ๋สูงขึ้นแถมน้อย เปิ้นดีก็ดีกับเปิ้น เปิ้นฮ้ายก็บ่เหยียบบ่ย่ำ บ่ดูแควนเปิ้น ถ้าเอาธรรมะเข้าใส่จิตใส่ใจ๋แล้ว อย่างตี้ปี้อ้ายเปิ้นโทรมาบอกหื้อตุ๊ลุงตะกี้ว่า น้ำเข้าบ้านเข้าจองเน่อ บ้านป้อหลวงทัด บ้านป้อคำจ๊าง น้ำมันล่องไปตางใต้ ล้นต้อ เอาต้อน้อยเข้าใส่ เอาขัวออก หมู่เนี้ย ตางน้ำเก่าตางน้ำเดิม เอาฮั้วไปล้อมเอาไว้บ้านของตั๋วเหีย ใส่ต้อแก่นเต้ามีหยังฮู้ น้ำล้น เพราะคนใจ๋ต่ำ คนหันแก่ตั๋ว บ่นึกเถิงความเดือดร้อนจะมีขึ้นเมื่อลูน ก็เลยเดือดร้อนเสี้ยงตึงบ้านตึงเมือง เพราะคนเฮาใจ๋ต่ำใจ๋ยอบไป เครื่องประดับประดาในบ้านในจองก็หื้อมอกสมตั๋ว อย่าไปหื้อมันโอ่อ่าล้ำไป เปิ้นมาหันแล้วเปิ้นบ่ใจ้อวด เปิ้นไปซ้ำว่าอิจฉาแถม บ่ต้องว่าคนธรรมดาเฮาแล้ว แม้แต่ผู้ใหญ่ผู้สูง ก็มีความอิจฉาต๋าร้อนกั๋น บ้านเมืองขัดข้องตึงวันตึงวันนี้ เลือกผู้แทนเลือกแล้วเลือกแถม เลือกแล้วเลือกแถม ขึงขังเนิงนังกั๋นอยู่หั้น ก็เพราะว่าคนเฮาใจ๋ต่ำ บ่ได้พัฒนาจิตใจ๋ พัฒนาก้าวัตถุคือสิ่งของเต้าอั้น เมื่อลูนปูนป๋ายมา มันเดือดร้อน เพราะรายได้น้อย รายจ่ายนักเกินไป บ่าเดี่ยวซ้ำฮ้าย บ้านเมืองบ่าเดี่ยว อันใดก็แก้ผ่อนได้หมด บ่มีเงินสักบาท ก็เอามาใจ๊ได้ ไปยืมของเปิ้นเนี่ย ตั๋วบ่มีสักบาทเตื้อ ไปยืมของเปิ้น ไปดาวน์รถมาขี่ สตางค์ยังบ่มีสักบาทเตื้อ ไปเอาหยังมาดาวน์ ก็ไปยืมของเปิ้นนะ ตั๋วยังบ่มีสักบาท ไปยืมของเปิ้น ไปดาวน์รถแถม เป๋นหนี้ตี้ยืมของเปิ้นยังบ่ปอ เป๋นหนี้ดาวน์รถใจ๊เป๋นเดือนเป๋นเดือนแถม คนบ่าเดี่ยวเป๋นอย่างอี้ คือหัวใจ๋เปราะเกินไป หัวใจ๋บางเกินไป เพราะฉะนั้นจึงเอาธรรมะเนี่ยมาเสนอหื้อปี้น้องตังหลาย หื้อทำต๋ามฐานะของตั๋ว ตี้เปิ้นว่าอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ถ้าน้ำขึ้น ดอกบัวก็ขึ้น น้ำลด ดอกใบบัวก็ลดลง ไป ต๋ามฐานะความเป๋นอยู่ของตั๋ว ตุ๊ลุงหวังว่าคงเข้าใจ๋ตุ๊ลุง ตี้มีหน้าตี้ตี้จะงัด ตี้จะนำเอาธรรมะมาเผยแผ่หื้อปี้น้องตังหลายฟัง บ่ได้ว่าหื้อใผ บ่ได้ซ้ำเติมหื้อใผ เปื้อครอบครัวเฮาจะมีความสุขบานหวานใจ๋ จีวิตเฮาบ่ใจ้อยู่วันสองวันนี้ จะอยู่ต่อไปแถมกี่ปี๋กี่เดือนกี่วันบ่ฮู้ เฮาต้องฮู้จักฐานะโดยเอาธรรมะมาเป๋นเครื่องมือ เป๋นเครื่องใจ๊ตวย หื้อฮู้หน้า หื้อฮู้หลัง แล้วเฮาจะได้อยู่เย็นเป๋นสุข ในฐานะตี้เป๋นพุทธบริษัท คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา ภิกษุมีหน้าตี้อะไร ภิกษุมีหน้าตี้ในตางพระพุทธศาสนาก็คือศึกษาเล่าเรียน เมื่อศึกษาได้แล้วก็นำมาปฏิบัติ เมื่อปฏิบัติถูกต้องแล้วก็ไปสอนคนอื่น เพราะฉะนั้นตุ๊ลุงจึงมีหน้าตี้ในก๋านนำเอากำสอนในศาสนาไปสอนคนอื่นต่อ เปื้อหื้อคนอื่นจะได้มีความสุขอย่างตั๋วตี้ได้ฮับ ทุกวันนี้ก๋านใจ๊ก๋านจ่ายก็ต้องประหยัด อยู่กับเปิ้นกิ๋นกับเปิ้น ก็ต้องปฏิบัติต๋ามในหลักธรรม เปื้อเปิ้นจะได้มาเปิ้งปะอาศัย อันใดเฮาก็หื้อได้สมใจ๋ จะบวชจะเป๊กกา ไปซื้อผ้าซื้อครัวในกาดมันแปง มาปู๋จาเอา หื้อได้ บาตรบ่มี หื้อได้ จ้วยเหลือไปตางนี้ ประหยัดของใจ๊ของสอยในวัดในวา เป๋นถ้วย เป๋นจ๊อน เป๋นแก้ว เป๋นเสื่อ เป๋นสาด เมื่อศรัทธาต้องก๋านใจ๊ หื้อได้ตันที ถ้ามาเมื่อลูนเปิ้นยืมไปก่อน อันนั้นก็จ้วยเหลือหยังบ่ได้ ตั๋วมาเมื่อลูน ก็บ่ต้องโขดต้องเกลียดหื้อกั๋น อันนี้เฮาฮ้องว่าประหยัดของวัดไว้ ตี้ศรัทธาเอามาตาน เป๋นเสื่อ เป๋นสาด เป๋นโต๊ะตั๋งม้านั่งเก้าอี้ เฮาก็ยังปฏิบัติอยู่ บ่ใจ้ว่าบ่เก็บบ่เคลียร์ สุรุ่ยสุร่าย ต้องก๋านอันใดก็บ่ได้ เฮาทำแล้ว ปฏิบัติแล้ว จ้วยเหลือคนได้อยู่ หมู่นี้เป๋นต้น ต๋ายเป๋นแม่เน่า คนตุ๊กข์คนยาก ไปซื้อโลงซื้อล่องมันแปง เฮาก็จ้วยได้อยู่ เข้ามาวัดก็จ้วยได้อยู่ บ่มีงัวใส่ล้อ บ่มีควายไถนา มายืมงัววัด มายืมควายวัด ก็หื้อได้อยู่ เพราะเฮาปฏิบัติมาแล้ว เมื่อปฏิบัติได้แล้วก็นำไปเผยแพร่หื้อคนอื่น ตี้ยังบ่ได้ใจ๊ได้สอยเตื้อ ก็ได้ใจ๊ได้สอยต่อไป วันนี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายฟังมาเถิงข้อตี้แปด ตื่นก่อนนอนทีหลัง แล้วก็ฮู้จักปรนนิบัติครอบครัวหื้อเหมาะสม จะไปหื้อเกินฐานะ ใผตี้ยังบ่ลุก ลุกเหียเน่อ ตุ๊เจ้าวัดเมืองมาง โอ้ บ่าเดี่ยวอาละวาดกับตุ๊ลุงอะ ฮ้องเปิ้นลุกเมื่อเจ๊า เพ้อๆ เพ้อๆ แล้วเฮาว่ามันเป๋นจาใด เปิ้นก็ว่าดีก้า เป๋นก๋านเตื๋อนสติจาวบ้าน ตี้ยังหมกมุ่นอยู่กับหลับกับนอน นอนอยู่ เป๋นวันตี้จะออกก๋านออกงาน ถ้าไปจ๊าหั้น 5 นาที 10 นาที มันเสียเวลาไปหั้นจัดนักแล้ว เยียะหยังจะบ่ตันแล้ว ใผตี้ยังบ่ลุก ลุกเหียเน่อ เด็กกำพร้า ชาติหน้าจะเกิดเป็นอะไร ใผตอบได้ตอบมาเน่อ ตุ๊อุ๊ยปอจะกึ๊ดได้พ่องละ ใผตอบได้ตอบมาเน่อ 053 121 058 ฮัลโหล ฮัลโหล เออ ครับ ขอถามปัญหาครับ เออ ธรรมอันทำให้งามสองอย่างน่ะ มันมีหยังพ่องอ้อ เออ เนาะ ครับ ถามละอ่อนเน่อ ครับ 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 แต่เอี้ยเนาะ เอ้า ใผตอบได้เน่อ เด็กกำพร้าชาติหน้าจะเป็นอะไร ธรรมตี้ทำหื้อคนงามมีสองอย่าง อะหยังพ่อง อันนี้เป๋นตางธรรมะ ใผตอบได้ตอบมาเน่อ เด็กกำพร้าชาติหน้าจะเกิดเป็นอะไร ธรรมอันทำให้คนเรางามสองอย่าง อะไรบ้าง ใผได้ตอบมาเน่อ กับจริยธรรมป้อบ้านแม่บ้าน 10 อย่าง ตุ๊ลุงอธิบายมาแล้วได้เจ็ดข้อ แปดข้อแล้ว ยังแถมสองข้อจะอธิบายต่อไป จะเริ่มตั้งแต่เดือนสิงหาเดือนหน้านี่ ฮัลโหล เออ เจ้า เออ น้องตอบได้ก่อตุ๊ลุง ได้ก่ะ ตอบเนาะ เออ ตอบเลย อันทำให้งามสองอย่างก็คือ ขันติ ความอดทน โสรจะ คือความเสงี่ยมเจ้า เออ ถูกต้องแล้ว ยินดีนะน้องเน่อ เจ้า เออ เจริญพร ธรรมอันทำให้งามสองอย่าง ขันติ ความอดทน โสรจะ ความเสงี่ยม คนใดมีความอดทนกับความสงบเสงี่ยมเนี่ย เปิ้นฮ้องว่าเป๋นคนงาม เถิงรูปร่างบ่งาม แต่งามได้จิตได้ใจ๋ ฮัลโหล นมัสการเจ้า เจริญ ตุ๊ลุงเจ้า เจ้า ฮัลโหล เจ้า เจ้า ตุ๊ลุงเจ้า ข้อ มีอันข้อสองข้อสามอย่างใดก่อ เออ ข้อสองข้อสามกะ เจ้า เจ้า ข้ออื่นมันจะตัน มันขาดข้อสองข้อสามเนี่ย ข้อหนึ่งว่าภายในอย่าไปนำออก ภายนอกไม่นำเข้า ข้อสองนะ ข้อสาม ข้อสามว่ารู้จักตอบแทน เดี๋ยวข้ออย่างข้อสองแหละ ข้อสาม ข้อหนึ่ง ฮัลโหล เจ้า ข้อหนึ่งภายในอย่าไปนำออก ภายนอกไม่นำเข้า ข้อสอง ภายนอกอย่าไปนำเข้า ภายในไม่นำออก ภายนอกไม่นำเข้า ข้อหนึ่งเจ้าก่อเจ้า ข้อสอง ภายนอกอย่าไปนำเข้า นี่เป๋นข้ออย่าง ข้อสองกับข้อหนึ่งเจ้า ข้อน้อง ข้อสอง ข้อหนึ่ง อ๋อ อย่าไปนำออก ข้อสอง อย่าไปนำเข้า ไม่นำเข้า ข้อสาม รู้จักตอบแทน แก่ผู้ที่เคยให้ แทน เออ ตอบแทนเนี่ยเจ้า เล่น แก่ผู้เคยให้ เจ้า รู้จักตอบแทน เออ แก่ผู้ที่เคยให้ หรือรู้จักให้ ข้อสามตอบแทนเจ้า ฮะ ข้อสามเนี่ยกะ ข้อสามว่ารู้จักตอบแทน เจ้า แก่ผู้ที่เคยให้ อ๋อ ผู้ที่เคยให้ นี่ ผู้ที่ เออ เจ้า เออ ใช่ ถ้าอ่านหนังสือตอบนี่บ่ได้เน่อ เอ้ย มันแบบ จะไปอะไร ไปอู้ต่อหรอก ไปเล่าต่อเลยจ้ะ หื้อท่องจ๋นได้เนาะ เจ้า เจ้า เออ เจ้ามนทิราตุ๊ลุง น่ะ ฟัง เออ มันก็สบายใจ เออ เออ ขนาดเลยเนี่ย เออ ใคร่หัวไปเนี่ย ฟัง เออ เออ อารมณ์ดี เออ เออ โมทนาไปตุ๊บุญตุ๊ลุงเลยเจ้า เจ้า เจ้า เออ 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 วิทยุชุมชนจะได้ฮู้กุณกำเนี้ย จะได้ฮู้กุณไม้ ไม้งาม เจอไม้งามเมื่อยามขวัญบิน ฮัลโหล ฮัลโหล เออ 2 โล 3 โลก็ดักปิ้ง คนจะงาม เพราะความอดทนกับความสงบเสงี่ยม บ่ใจ้จุ้นจ้าน แม่ญิงจะงามนี่บ่ใจ้ว่านั่งกิ๋นเหล้าในบาร์ในคลับนะ เออ เมาบ่เลอะเตอะตะนะ บ่สงบเสงี่ยม แม่ญิงตี้งาม ป้อจายตี้งาม สงบเสงี่ยม และมีความอดทน ขันติคือความอดทน ทนลำบาก ทนตรากตรำ ทนต่อความเจ็บใจ๋ ในตี้สุดมาก็จะชนะ รอถ้าฟังรัฐบาลชุดหน้านี่ก่อน อดทนสะปะ ใผว่าหยัง บ่ว่าหยังตอบละ ใส่ร้ายป้ายสีกู้อย่างกู้อย่าง จะมีความงามในทีหลัง ฮัลโหล ครับ ไหว้สาถามปัญหาสองข้อครับ ธรรมตี้มีอุปการะมากสองอย่างคือหยังพ่องครับ ครับ ขอตอบครับ ครับ เวลานี้ เอ้า ใผตอบมาตอบเน่อ ธรรมตี้มีอุปการะมากสองอย่างคืออะไรบ้าง ใผตอบได้ตอบมาเน่อ เป๋นธรรมะธัมโมขึ้นจะนักละบ่าเดี่ยว ลูกศิษย์ลูกหาศรัทธาจาวบ้านก็เข้าใจ๋นักขึ้นแล้ว ฮัลโหล เจ้า ไหว้สาเจ้า หนึ่ง ตอบเหมือนเดิม หนึ่ง คือความระลึกได้ สอง สัมปชัญญะคือความรู้ตัว สัตว์ หนึ่ง อ่ะ อันนี้มาอย่างก่อ คือความระลึกได้เจ้า สัมปชัญญะคือความรู้ตัวเจ้า สติความระลึกได้ เจ้า สัมปชัญญะ ความรู้ตัว ความรู้ตัว มีอุปการะมากเลยเนาะ เจ้า มีสติควบคุมเสมอ แทนตี้จะเสียก็บ่เสียละ เจ้า มีอุปการะแก่คน ฮู้ตั๋วตลอดเวลาว่าตั๋วเป๋นอะหยังเนาะ เจ้า มีประโยชน์มากมายกับคน เจ้า ไหว้สาเจ้า ถ้าใค่เป๋นคนดีปฏิบัติต๋ามธรรมะสองข้อนี้ มีสติอยู่ตลอดเวลา และฮู้ตั๋วตลอดเวลา คนตี้เสียผู้เสียคนไปก็เพราะบ่มีสติ บ่มีสัมปชัญญะ บ่ระลึกเถิงหยังสักอย่าง ทำไป บ่ฮู้สึกตั๋วว่าตั๋วเป๋นอันใด เป๋นป้อจายกา เป๋นแม่ญิงกา ตุ๊เจ้าเสียผู้เสียคน ก็เพราะว่าบ่มีสัมปชัญญะ บ่มีความระลึก ศรัทธาก็ดี ผัวก็ดี เมียก็ดี เพราะว่าบ่มีสัมปชัญญะ โอ้ กว้างขวางไปเรื่อยๆ เน่อ วิทยุชุมชน จุดปฏิบัติการของชุมชนมูลนิธิบุญญาภรณ์นี้ เยียะหื้อลูกหื้อหลานมีความฮู้ไปจ๊าดนัก ใผยังบ่ตอบปัญหาของน้องป๊อปกำเตื้อก้า เด็กกำพร้าชาติหน้าจะเป็นอะไร ใผตอบได้ตอบหื้อตุ๊ลุงมาเน่อ 053121058 ตื่นตั๋วกั๋นเน่อ วิทยุชุมชนจะมีประโยชน์กับจะอี้ละ เสียงต่ำสายก็มีประโยชน์กับจะอี้ละ บางคนจั้งรำคาญเสียงต่ำสาย รำคาญวิทยุ จะได้ฮู้กุนนะเน่อ เนี่ยจั้งเดือดนึกกั๋น โดยบ่มีเหตุบ่มีผล บ่าเดี่ยวนี้เจอไม้งามเมื่อยามขวานบิน ถ้าบ่มีวิทยุ บ่มีเสียงต่ำสาย น้ำจะท่วมบ้านท่วมจองแถมจ๊าดนัก ฮัลโหล บ่ใจ้ของตุ๊กา ใจ้ ยังบ่ฮู้ สูนอะสูนอัน ทนเอาเต๊อะเน่อ ทนเอาเต๊อะ ว่าออกไม่ออก มันหลายจิตหลายใจ๋ หลายผู้หลายคน หลายผู้หลายคน มันเป๋นจะเยียะ โอ้ วันนี้มีธรรมะใหม่ๆ มาสองเรื่องด้วยกั๋น คนจะงาม งามน้ำใจ๋ใช่ใบหน้า ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ขันธ์ห้าคือหยัง อนัตตลักษณสูตรมีใจ๋ความว่าจาใด ถามสองข้อนะครับ ไหว้สาครับ ครับ ขันธ์ห้ามีอะหยังพ่อง อันนี้เป๋นข้อนึ่ง ข้อตี้สอง อนัตตลักษณสูตร มีใจ๋ความว่าจาใด โอ้ อันนี้เลิกพ่องเน่อ มหาบดีตอบบ่ได้เน่อ ต้องตุ๊เจ้าก่อน ต้องป้อหนานก่อนเน่อ เถิงจะตอบได้ คุณหญิงกา คุณนายกา ครูบาอาจ๋ารย์กา จะตอบจ๊าดยาก เพราะมันบ่เข้าตางกั๋น ถามปัญหาง่ายๆ พ่องเนาะ มันจะได้ตอบกั๋นได้นัก อนัตตลักขณสูตรนี่โก้มันเลิกมันเดิก ไปถามเต๊อะ พระครู พระครูในวัดนี่ก็ตอบบ่ใค่ได้เน่อ อนัตตลักขณสูตรนี่นะ ใผตอบได้ตอบมาเน่อ กำเดียวตุ๊ลุงจะย้างละ ใผตอบบ่ได้ก็บอก ตอบบ่ได้ก็บอก เด็กกำพร้าชาติหน้าจะเป็นอะไร อันนี้บ่ใจ้ธรรมะ แต่ว่าเป๋นปัญหาชาว ใผตอบบ่ได้ตุ๊ลุงจะตอบของน้องป๊อปเน่อ รับรองว่าถูกแน่ คนทำดีชาติหน้าก็จะได้ดี คนทำความชั่ว ชาติหน้าก็จะได้ความชั่ว แต่เด็กกำพร้าเนี่ย ชาติหน้าจะได้ บ่ได้เป๋นอะหยัง บ่ได้ดี บ่ได้ชั่วหยังสักอย่าง ชาตินี้ก็จะได้หลัวกา กาว่าบางอันก็จะได้ไม้ตอกขอกแคม เพราะเด็กนี่มันก๋ำมีดอะ พร้านี่เป๋นมีดอะ อ้าว น้องป๊อปตอบตุ๊ลุงมาว่า ตุ๊อุ๊ยตอบถูกกับบ่ถูก ลองตอบตุ๊อุ๊ยมาลอ เด็กละอ่อนก๋ำมีด ชาติหน้าบ่เป๋นหยัง ดีก็บ่ดี ชั่วก็บ่ชั่ว ถูกต้องก่อ ฮัลโหล ขอนมัสการเจ้า อ๋อ ถูกเจ้า แต่บ่ค่อยถูกนักเจ้า โอ้ ถูกนะ บ่ได้เป๋นหยังชาติหน้า เด็กกำพร้าอยากเกิดเป๋นอันลูกฟุตบอลเจ้า ฮะ เด็กกำพร้าอยากเกิดเป๋นลูกฟุตบอลเจ้า โอ้ มันก๋ำมีดอะ ไปเป๋นลูกฟุตบอลจะใด จะได้มีคนเลี้ยงเจ้า ลูกฟุตบอล เจ้า มันมีตอบได้สองข้ออะเจ้า เออ ตี้ตุ๊อุ๊ยว่านี่ถูกก่อ เจ้า แล้วก็แถมอันมันหมายความว่าใด คือเกิดเป๋นลูกฟุตบอลแล้วเขาเตะ เขาจ้างเลี้ยงลูกเลยเจ้า โอ้ โอ้ ไปอั้นลูก ว่าอั้นตุ๊อุ๊ยยอมละ บ่ได้เล่นฟุตบอล บ่จ้าง โอ้ นึกว่าก๋ำมีดนี่ก๋ำพร้า ชาติหน้าเป๋นหยังก่อ ลูกฟุตบอลเจ้า เป๋นฟุตบอล เจ้า เออ เลี้ยงลูกอี้เนาะ เจ้า เลี้ยงลูกฟุตบอล น้องขอถามตุ๊อุ๊ยแหมข้อลอ โอ้ ถามมา ถามว่า ตายายอยู่ตวยกั๋น บ่ได้เลี้ยงเป็ดเลี้ยงไก่ แล้วจะเอาไข่ตี้ไหนมากิ๋นเจ้า ซื้อก่อก่ะ บ่ใจ้เจ้า เฉลยเลยพระเจ้า เออ เลี้ยงไก่เจ้า บ่ได้เลี้ยงเป็ด แต่เลี้ยงไก่ ตายายอยู่กับกั๋น บ่ได้เลี้ยงเป็ด เลี้ยงไก่ อ๋อ โอ้ เล่นอย่างอี้โล เออ ยอมเลย โอ้ วันนี้ก๊านละอ่อน ยอมเนาะ เรียนนะเจ้า เจ้า ยอมน้องป๊อปละวันนี้นะ เอ้า ยกมือไหว้เน่อ ปั๋นปอนเน่อเฮ้ย โอ้ มาแถม เอ้า เอาใจ๋กั๋น ฮัลโหล กราบนมัสการเจ้า เออ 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 เจ้า ต้านตุ๊ลุงเจ้า เจ้า ช่วยประชาสัมพันธ์ ต๋อนนี้ อบต. สั่งทรายมาลงตี้ อบต. เออ แล้วลงทุกหมู่บ้าน เออ จับกระสอบทรายพร้อมทรายนะเจ้า ต๋อนนี้ตาง อบต. กำลังดำเนินการนะเจ้า อ๋อ ก๋ำลังดำเนินก๋านบ่ เจ้า เจ้า ต๋อนนี้คุณธรรมพรไปประกาศทั่วทุกหมู่บ้านแล้วนะเจ้า เออ เอา ตันอกตันใจ๋แต๊ เจ้า ให้ใจ๋เย็นๆ นะคะ ต๋อนนี้มันน้ำท่วมกั๋นทั่วหมดเลย เออ ทั้งตำบล เออ หมู่บ้านอื่น ตำบลอื่นโตยนะเจ้า โอ้ ตำบลอื่นก็มี เจ้า เออ ต๋อนนี้เจ้าหน้าตี้เฮาก็ออกทำหน้าตี้กั๋นตั้งเมื่อเจ๊าแล้วนะเจ้า โอ้ ดีแต๊ ดีแต๊ เจ้า จะ เออ ฝากหลวงพ่อ เจ้า ประชาสัมพันธ์เจ้า เออ กราบนมัสการเจ้า เจริญพร ฮัลโหล เอาไหว้สาเจ้าตุ๊ลุงเจ้า เออ ต้องตอบปัญหาเปิ้นก้านนึ่งเนาะ บ่ฮู้จะถูกก่อ ขันธ์ห้าเจ้าตุ๊ลุง เออ มีรูป เวทนา สัญญา สังขาร วิญญาณเจ้าตุ๊ลุงเจ้า เออ อนัตตานี่เหรอ อนัตตานี่น้องบ่ฮู้ความหมาย บ่ฮู้ความหมาย เออ เออ แต่ว่าถ้าเป๋นแถมอย่างนึ่งตี้เปิ้นเท ศน์หื้อชะนีสามปี้น้องนะ พอจะฮู้อยู่ อะหยัง ตี้เปิ้นเทศน์หื้อชะนีสามปี้น้องอะ เออ ใจ๋ความมันอะ เออ อันนั้นพอจะฮู้อยู่ เออ แต่อันนี้อนัตตานี่บ่ฮู้จริงๆ เจ้า อ้าว บ่ฮู้ก็บ่เป๋นหยัง ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง วัดทุ่งปากเกร็ด อำเภอสันทราย จังหวัดเจียงใหม่ จะขอเล่าย้อนเถิงประวัตินะสมัย บุญคือนามของความดีที่ควรสร้าง บุญคือทางสว่างขับดับเศร้าหมอง บุญคือรางคลังเสบียงเลี้ยงประคอง บุญคือช่องชี้ธรรมนบพบนิพพาน นิธิบุญหนุนนำผู้สรรสร้าง สะอาดสว่างสงบเย็นเป็นสุขสันต์ แบตเตอรี่เครื่องดีอยู่พร้อมสู้งาน เชิญเถิดท่านสั่งสมบุญเป็นทุนรอน ขอเจริญพรศรัทธาญาติโยมนักศีลนักบุญ ผู้ใจ๋บุญกุศลทุกท่าน ทางวัดทุ่งปากเกร็ดได้มีการจัดงานอบรมสมโภชงานสรงน้ำองค์พระธาตุเจดีย์สิริปากเกร็ดคำ และการฉลองตั้งวัด 142 ปี๋ ในวันตี้ 3 เถิงวันตี้ 5 เดือนกรกฎาคม พุทธศักราช 2567 ในงานนี้ ขอเจิญศรัทธาญาติโยม นักศีลนักบุญ โยมป้อโยมแม่ ญาติธรรมทุกคน ได้ร่วมเป๋นเจ้าภาพสังฆทาน ยอดไตรทาน โรงทานและน้ำดื่ม ตลอดจ๋นเถิงถวายภัตตาหารเพลพระสงฆ์องค์เจ้าในวันตี้ 5 เดือนกรกฎาคมนี้ ขออนุโมทนาบุญมา ณ โอกาสนี้ ทำบุญน้อยหื้อได้บุญนัก ทำบุญนักๆ หื้อได้บุญหลายๆ อายุ วัณโณ สุขัง พลัง เรียบร้อยเอา สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ตี้มีใจ๋ใจ๊ธรรมชโลม ตี้มีใจ๋ใจ๊เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ทำดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุนไว้ให้คุณมาสร้าง สถานีที่ล้ำค่า ชี้นำธรรมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ นีที่ล้ำค่า ชี้นำธรรมมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอเลาะไว้เป็นเพื่อนคุณ ต่อจากนี้ใต้ฝ่าละอองธุลีพระบาท เกิดอีกกี่ชาติ ขอเป็นข้ารองบาททุกชาติไป พอจากไปแล้ว น้ำตาของลูกรินไหล เสด็จสู่สวรรคาลัย ในหลวงจากไป ไทยร้าวฤดี บอกรักพ่อ อย่าให้เป็นแค่เพียงลมปาก แสดงความรักด้วยการรู้จักรักสามัคคี พ่อทรงสอนไว้ ให้ลูกไทยหมั่นทำความดี อย่าแตกแยกย่ำยี บนแผ่นดินนี้เราพี่น้องกัน ขอจงรักภักดีแด่พ่อ ลูกจะน้อมนำสานต่อ สิ่งที่พ่อนั้นวางรากฐาน เศรษฐกิจพอเพียง พออยู่พอกินรู้จักประมาณ ชาตินี้ลูกขอสาบาน จะไม่ทำให้พ่อเสียใจ สดุดีจากใจดวงนี้ถึงพระราชา ดีใจที่ได้เกิดมา อยู่ใต้ชายคาพื้นแผ่นดินไทย พระเจ้าอยู่หัว ภูมิพลไม่จากไปไหน ทรงสถิตอยู่ในหัวใจ ปวงชนชาวไทย ตลอดกาล ขอจงรักภักดีแด่พ่อ ลูกจะน้อมนำสานต่อ สิ่งที่พ่อนั้นวางรากฐาน เศรษฐกิจพอเพียง พออยู่พอกินรู้จักประมาณ ชาตินี้ลูกขอสาบาน จะไม่ทำให้พ่อเสียใจ สดุดีจากใจดวงนี้ถึงพระราชา ดีใจที่ได้เกิดมา อยู่ใต้ชายคาพื้นแผ่นดินไทย พระเจ้าอยู่หัว ภูมิพลไม่จากไปไหน ทรงสถิตอยู่ในหัวใจ ปวงชนชาวไทย ตลอดกาล ทรงสถิตอยู่ในหัวใจ ปวงชนชาวไทย ตลอดกาล จุดไว้หน้ารูปในหลวง หลานน้อยมาท้วง ว่าเป็นหยังนาจึงร้องไห้ เช็ดน้ำตาบ่ทัน จักสิบอกหลานว่าจั่งใด ตั้งแต่ในหลวงจากไป หัวใจก็จุกน้ำตา ชาตินี้เกิดมาก็ท่องคำว่าทรงพระเจริญ แม่พ่อพาเอิ้น พระเจ้าอยู่หัวกราบไหว้เด้อล่า คนไทยทั้งแผ่นดินนี้ บารมีในหลวงรักษา กอดหลานเบิ่งรูปข้างฝา บ่ฮู้น้ำตาเผลอมาตอนไหน สิบอกฮักจั่งใด บอกรักอย่างไรให้พ่อได้ยิน เสียงร้องไห้ของคนบนดิน ได้ยินถึงฟ้าหรือไม่ สิทำความดี รักสามัคคีที่พ่อสอนไว้ เป็นวิธีบอกรักส่งไป ถวายบุญให้พ่อบนสวรรค์ เล่าสู่หลานฟัง บอกรักดังๆ ด้วยการทำดี รักพ่อแบบนี้ ช่วยดึงใจพาไทยข้ามผ่าน ที่ในหลวงท่านทรงห่วงใย คืออยากให้คนไทยรักกัน หากเรารักพระองค์ท่าน ก็ต้องช่วยกันตามรอยความดี สิบอกฮักจั่งใด บอกรักอย่างไรให้พ่อได้ยิน เสียงร้องไห้ของคนบนดิน ได้ยินถึงฟ้าหรือไม่ สิทำความดี รักสามัคคีที่พ่อสอนไว้ เป็นวิธีบอกรักส่งไป ถวายบุญให้พ่อบนสวรรค์ เล่าสู่หลานฟัง บอกรักดังๆ ด้วยการทำดี รักพ่อแบบนี้ ช่วยดึงใจพาไทยข้ามผ่าน ที่ในหลวงท่านทรงห่วงใย คืออยากให้คนไทยรักกัน หากเรารักพระองค์ท่าน ก็ต้องช่วยกันตามรอยความดี หากเรารักพระองค์ท่าน ก็ต้องช่วยกัน รักสามัคคี วัดทุ่งปากเกร็ด อำเภอสันทราย จังหวัดเชียงใหม่ จะขอเล่าย้อนคืนประวัตินะส บุญคือนามของความดีที่ควรสร้าง บุญคือทางสว่างขับดับเศร้าหมอง บุญคือรางคลังเสบียงเลี้ยงประคอง บุญคือช่องชี้ธรรมนบพบนิพพาน นิธิบุญหนุนนำผู้สรรสร้าง สะอาดสว่างสงบเย็นเป็นสุขสันต์ แบตเตอรี่เครื่องดีอยู่พร้อมสู้งาน เชิญเถิดท่านสั่งสมบุญเป็นทุนรอน ขอเจริญพร ศรัทธาญาติโยม นักศีลนักบุญ ผู้ใจบุญกุศลทุกท่าน ทางวัดทุ่งผักแกใต้ มีการจัดงานอบรมสมโภช ในงานสรงน้ำองค์พระธาตุเจดีย์สิริปากเกร็ดคำ และการฉลองตั้งวัด 142 ปี๋ ในวันตี้ 3 ถึงวันตี้ 5 เดือนกรกฎาคม พุทธศักราช 2567 ในงานนี้ ขอเจิญศรัทธาญาติโยม นักศีลนักบุญ โยมป้อโยมแม่ ญาติธรรมทุกคน ได้ร่วมเป๋นเจ้าภาพสังฆทาน ยอดไตรยทาน โรงทานและน้ำดื่ม ตลอดจนถึงถวายภัตตาหารเพลพระสงฆ์องค์เจ้า ในวันตี้ 5 เดือนกรกฎาคมนี้ ขออนุโมทนาบุญมา ณ โอกาสนี้ ทำบุญน้อยหื้อได้บุญนัก ทำบุญนักๆ หื้อได้บุญหลายๆ อายุ วัณโณ สุขัง พลัง วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ขอเชิญร่วมโครงการสร้างพระเจ้าตาเขียวจำลอง เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรเมนทรรามาธิบดี ศรีสินทรมหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว ทรงเจริญพระชนมพรรษา 6 รอบ หรือ 72 พรรษา ในวันที่ 28 กรกฎาคม 2567 ในการนี้ทางวัดบ้านเหล่าพระเจ้าตาเขียว นำโดยผู้ช่วยศาสตราจารย์ ด็อกเตอร์ พระครูภาวนาโสภิต พระวิปัสสนาจารย์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว มีดำริพร้อมกับคณะกรรมการ และไวยาวัจกร และญาติโยมที่มาอุปถัมภ์ มีความประสงค์จะหล่อองค์จำลองพระเจ้าตาเขียวขึ้น เพื่อเฉลิมพระเกียรติในงานมหามงคลดังกล่าวนี้ โดยองค์จำลองของพระเจ้าตาเขียว มีขนาดความกว้างของหน้าตัก 9 ฟุต 6 นิ้ว ซึ่งกำหนดจะเททองหล่อในวันที่ 18 กรกฎาคม 2567 เวลา 16 นาฬิกา 19 นาที เรียนเชิญผู้ที่มีจิตศรัทธาร่วมทำบุญ ติดต่อสอบถามได้ที่เบอร์โทรศัพท์ 096-952-5159 วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เนื่องในโอกาสพระราชพิธีมหามงคลเฉลิมพระชนมพรรษา 6 รอบ 28 กรกฎาคม 2567 รัฐบาลขอเชิญชวนหน่วยงานภาครัฐ ภาคเอกชน และประชาชน ร่วมแสดงความ